బలగం మొగిలయ్య కన్నుమూత. బలగం సినిమాలో భావోద్వేగపూరిత పాటను ఆలపించి ప్రేక్షకులను కదిలించిన మొగిలయ్య 67 సంవత్సరాల వయసులో మృతి చెందారు. ఆయన కొంతకాలంగా కిడ్నీ సంబంధిత వ్యాధితో బాధపడుతున్నారు. ఇటీవల ఆయన ఆరోగ్యం క్షీణించడంతో వరంగల్లోని ఓ ఆసుపత్రిలో చేరారు. అక్కడే చికిత్స పొందుతూ గురువారం మరణించారు. వరంగల్ జిల్లా దుగ్గొండి మండలానికి చెందిన మొగిలయ్య, కొమరమ్మ దంపతులు తమ పూర్వీకుల నుంచి సంప్రదాయంగా వచ్చినటువంటి కళ బుర్రకథను జీవనాధారంగా మార్చుకున్నారు. మొగిలయ్య టాలెంట్ను గుర్తించినటువంటి బలగం చిత్ర దర్శకుడు వేణు తన సినిమాలో పాడే అవకాశం ఇచ్చారు. మొగిలయ్య, కొమరమ్మ కలిసి పాడిన తోడుగా మా తోడుండి నీడలా మాతో నడిచి అనే పాట సినిమాకే హైలైట్గా నిలిచింది. మొగిలయ్య, కొమరమ్మ దంపతులకు కుమారుడు సుదర్శన్, దత్తకుమార్తె మోజేష్ ఉన్నారు. మొగిలయ్య అంత్యక్రియలు స్వగ్రామమైనటువంటి దుగ్గొండిలో ముగిశాయి. మొగిలయ్య మృతి పట్ల తెలంగాణ ముఖ్యమంత్రి రేవంత్ రెడ్డి సంతాపం వ్యక్తం చేశారు. ఆయన మరణం సంగీత సాహిత్య రంగాలకు తీరని లోటు అని పేర్కొన్నారు. మొగిలయ్య ఆత్మకు శాంతి చేకూరాలని కోరుకుంటూ బల్లెం వేణుమాధవ్.